ঘন কালিয়া মুই তো মজুর চলিয়া রে নবরঙ্গিয়া নটবর হে নবরঙ্গিয়া নটবর দেবকী বলুছে মোর পিলা যশোদা বলুছে মোর পিলা দেবকী বলুছে মোর পিলা দিনে কৃষ্ণଙ୍କୁ দেবকী মা भी कहले मोर पिला যশোদা মা भी उन्ना दिगरी कहउछन मोर पिला दुही मातांक मध्य जेतबे कृष्ण लागि गाली कली गड़ी जाईछे कृष्ण का बोलछन सखा हेले मुई राधा रसिया हेले मुई राधा रसिया रे नो बनंगी नटहबर चुनाडीही गाँव रे जेंता आयोजन चली मंदिर प्रतिष्ठा आयोजन तो सही परि द्वापर जुग गोटे यज्ञ आरंभ होइतिला यज्ञर नाम हला प्रभास यज्ञ गोपपुरवासी मथुरावासी सम्मिलित हेले आउ गोटे यज्ञटा करिथिले आहा प्रभास यज्ञ रे देवकी बोलुछे मोर पुओ कला कान्हू যশোদা बोलुछे मोर पुओ के देखिए नवा मोठनु सखा हो देवकी मां कृष्ण को का बोलुछन मोर पुओ कला कान्हू बोलुछन आउ যশোদা मां का बोले सखा मोर पुओ के नवा मोठनु मुई पान पीपी लागि देमी न बोलुछन ओ पिला मन को झगड़ा टिके संगे संग मार धार ना सखा पिता मोरा चलसी न ओ पिला मन को झगड़ा आर मोर मां मान को टिके टून टिके बेसी बास झगड़ा झाटी लागले तो देवकी आ যশোদা जेतले बाल घिचा घुची हुई कोई मान लागु छ से समय के गाना हेला आहाई समय के नारद लई समय के नारद ई समय के नारद ठीक ई समय के नारद महर्षि बोले आसले तो नारद महर्षि गुटी केनता लो के जाने को ऐसे तो पड़े छलिया से तो पड़े छलिया रे नो बरंगी नटबर मुई तो घन कालिया मुई तो मजूर चुलिया रे नो बरंगी तो जेते बेला नारद महर्षि आसिकरी पहुंची गले नारद हेले कलिमना देवता मान को कथा दानव मान के कहि दस दानव मान को कथा देवता मान के कहि दिकरी कली लगे दस नारद महर्षि तो नारद महर्षि विचार करले जे मुई तो समस्त को कली लगास आज गोटे दिन पई देवकी मां और যশোদা मां करो से कली के टिके समाधान करि देसी नि बोल आउ नारद महर्षि का बोलु छ सखा आगो मां देवकी आगो मां যশোদা तमे तुहे गाली कली नहीं लागो को मां प्रश्न काहर पिला मुई समाधान करि देमी बोल आहा नारद बोले मोर कथा मानी दुरिया दुरिया दुह दुरिया नुची आखिर खुआ बास तरहवा से पो यारे हाथ हाथ करी 12 हाथ नापी देली देवकी मां के ठिया करि देली यारे 12 हाथ नापी देली आउ যশোদা मां के ठिया करि देली आउ कृष्ण आउ नारद महर्षि ठीक मझी सुधरे अच्छा जे हे मोहका के नारद भगवानी गंजे गुंजा मद मुदा पीथिले तो सखा हो नारद महर्षि कहू छन कि आगोमा देवकी आगोमा যশোদা जे 12 हाथ दुरु निदर थनर कृष्ण को खुआबो प्रकृति कृष्ण कर मां हेबो इरा नारद
হ্যাঁ নারদ মহর্ষি হেন্তা বলুছন সখা এ কথা তো কହୁছে গো যে মহকা কে নারদ নিশান থিলে কে বলুছে নিশানে কেনতা উঠিবে সখা কেনতা বলো কেনতা বলে এতে দুরিয়ানো বরস পিয়ালে নিয়ে না আর 12 হাত নো পিয়াবে যেটা পাইপ লাগাবে আর এন্তা ট্রান্সফার করবে নাই সখা ইটা হলা ভক্তি ভাবর পরীক্ষা চালিছিলা ই কথাকে শুনি করে নারদ মহর্ষিଙ୍କୁ কা বলুছন দেবকী কা বলে হে নারদ মহর্ষি তুমি কাଣା জানিছ কংস রাজা বন্দী ঘরে অন্ত ফাড়ি করে জন্ম করেছে আমি কৃষ্ণଙ୍କୁ আচ্ছা আচ্ছা ই যশোদা যদি মোর পুଅ বলে আমি তোমাকে দেই দেমি এই পারে মতে 12 হাত দূরে রাখুছ মুই 1200 কোষ দূরে রহলে মধ্যে মোর খিদিবা যেহেতু মুই কৃষ্ণଙ୍କୁ জন্ম করিছে কোন মন করিছে 12 হাতରୁ 12 কোষ যেতেবেলে কহিদেলে মাতাଙ୍କ শরীরে গর্ভ হিগলা সখা মাଙ୍କ শরীরে গোবর হিগলা দেবকী মাଙ୍କ শরীরে গর্ভ হিগলা গোবর হিগলা বলে তো হিসা অহংকার কপট গর্ব জিনিসটা যাহার শরীরে রয়েছে হ্যাঁ ভগবান যে কোনসির উপরে আসিকরি গর্বটা চুনা করছেন সখা পরিদর্শন করে আহা বলি কুদান মাগিলে প্রভু যেতে বেলে অশেষ ভুবন লটি গলা পাদ তলে 84 কাঠি গঙ্গা লোচে পাদ পড়ি দরান্ডি গঙ্গা ন পাইলা লড়ি বলি রাজা দিনে গর্ব করিଥିଲେ ମୋ ଠାରୁ ଦାନୀ କେହି ନାହିଁ କିନ୍ତୁ ପ୍ରଭୁ ବାମନ ରୂପ ଏଡ଼େ ନଥିଲେ ତିନି ପାଦ ଭୂମି ମାଗି ବଲିଙ୍କୁ ପାତାଳ ଚାପି ଦେଲେ পাতাল কে চাহা পি গলে তো দেবকী মাଙ୍କର ମଧ୍ୟ ଗର୍ବ ଚୁଣା କରିବା ଲାଗି କୃଷ୍ଣ କାଣା କଲେ হ্যাঁ কলে গর্ব গঞ্জন নর হরি গর্ব ন সহন্তি কাহারি দেবকী খুয়ালা ক্ষীর নাই গলা মোর পুଅ ବୋଲି କେତେ କହୁଥିଲା মোর ধন ବୋଲି କେତେ କହୁଥିଲା দেবকী মা যেତେବେଳେ থনকে দবে দেলে সে ক্ষীর তো জীবাটা দূরর কথা সখা গুটে বুন্দা भी नहीं बाहरी ए दूध मांगो तो हम खीर देंगे कश्मीर मांगो तो सारे को चीर देंगे बोलती ए ताके हेला ओडुआ ताके हेला ओडुआ नो बरंगी नट बर मुई तो भनो कालिया मुई तो मधुर चुरिया रे नो बरंगी সখা হো তো যেতেবেলে দেবকী মাଙ୍କର ক্ষীর নেই গলা ইয়ারে মোর যশোদা মা দেখো তলকে ঝুমুরি দেলেন মোর যশোদা মা কা বলুছন সখা हां बोलू छन আহা রহি দহি করি যশোদা কান্দুছে মোর পুଅ বলুথিনি মোর ক্ষীর হেলে লুজিবা কেন খসা বুই এ মা গো এ ধনরে এ প্রভু নারায়ণ हे प्रभु रक्षा करो नारायण क्या लो भगवान हो এটা মুই নি কানবা সখা नहीं मुई कानू छे छोज की कोनी नाचू थिला वो ये মতে কে বেছু বুঝা চাপা সখা ओए निकन केड़े এটা দেব क्या बुआ को बोली ताला जे मुई छोज की जेती এটা যশোদা মা কেনতা কান্দুছন যে যশোদা মা ছাতি পিটি পিটি এ মা গো এ বুয়া গো এ ধনরে হে প্রভু নারায়ণ রক্ষা কর বলি যশোদা মা কান্দুছ কাঁতি লাগি কান্দুছন पेट बुढ़ा दुखे ती बाकी सी दर्द हला के तो कांदू छे ना पेट सोजे कांदा पेट नहीं दुखई सखा सोजे सोजे कांति लगी कांदुछन जे देवकी जन्म कला तार कीर्थ नहीं गला प्रभु मुई तो कृष्ण को एड़की टिके खाली पाली छे पाली छे मोर खीर हेले जीवा के मते भी गोपपुर लोग हंसबे न बोली करी गुलगुला आही करी যশোদা মা कांदुछन तो যশোদা मांगर आखिर लुह के देखि करी कृष्ण सही नहीं पाले
ତାଙ୍କର ମନଟା ପବିତ୍ର ଥିଲା ସଖା अच्छा अच्छा ଅନ୍ତର ମନକେ ଯାଇକରି ଯଶୋଦାଙ୍କର କୃଷ୍ଣ କା ବୋଲୁଛନ୍ ଆଗ ମା তুই নেই কান গো মা মা मुई तोर माने से मुई ढोलिया ढोलिया 2 মিনিট লাগি তো ভাবো সখা তুমি মোর যশোদা মা ओ मुई कहे 2 मिनट लगे अभी जे मोर साड़ी नहीं सुनतानी भाग गया 2 মিনিট লাগি খালি ভাবো তুমি মোর যশোদা মা মুই হলি কৃষ্ণ अच्छा 2 मिनट लगे अभी जे मार से बात को करसन মার সেবা তো পো চিন্তা করলে বি করবা সখা ताले मोर सिंगन टिका आगे पूछो था সেকেন্ড দিকে ফুচি দেবে তো যশোদাঙ্কর পাখে দেখি কৃষ্ণ কହୁଛন ইয়ার ইউটিউব নে কি আস তুই নেই কান গো মা মুই তোর পোয়ে গো মা মতে ভোগ লাগুছে গো যশোদা মা आधा दुकान आ भोग लागो तो जाके निकल जा মতে जेन दुकान ने खाइते वो मोर ना धरबो ढोलिया पासा दावा गलो जेन के दावा মতে ভোগ লাগুছে গো যশোদা মা মতে ক্ষীর টিকে দে ভাই बात भी আছে যেতে বেলা কৃষ্ণ যাই করে যশোদাঙ্কু ক্ষীর মাগিছন ভোগ লাগুছে বলি সাঙ্গে সাঙ্গে মোর যশোদা মা কানি পড়কে হেন্তা করে বাহার কলে হেন্তা ওটাটি খুচি হেলে সখা बाल कान की छत আর কৃষ্ণঙ্কর ঠুনি কে ধরি করে কা বলুছন সতেগিরি মোর ধন সতেগিরি মোর সোনা मुई সতেগিরি মোর হাতি मुई सुनाने से मुई छत्रिया छत्रिया সতেগিরি মোর বাছি বলি করে কানা কলে সখা আহা পো পো বলি থুন চিপি দালা ক্ষীর যাই টুনে উছলি গলা ক্ষীর যাই টুনে উছলি গলা সে মা কে বিপিন মারে মুড়ি আরে নো বদঙ্গি নট হব মুই তো ধনো কালিয়া মুই তো মধুর চুলি আরে নো বদঙ্গি নট হব তো সখা হো কৃষ্ণঙ্ক মায়া হেলা অপার সখা अच्छा নারায়ণঙ্কর অনেক অবতার মধ্যে কৃষ্ণ অবতারে প্রভু যেতে লীলা যেতে ছলনা যেতে কুট কপট করিছন কোনসি অবতারে প্রভু করি নাহি नहीं নিজে জানি করি প্রভু নিজের ভণজাকে মরে দেলে অভিমন্যুকে নিজে জানি করি প্রভু কৌরব পাণ্ডবଙ୍କୁ যুদ্ধ করে ଦେଇଥିଲେ সখা কৌরব বংশ নাশ করে ଦେଇଥିଲେ পুଣି কৃষ্ণঙ্কর মায়ারে যে দেবকী জন্ম কলা তার ক্ষীর নেই যাই করি যশোদা মাঙ্কর ক্ষীর যাইଥିଲା সখা जाइतिला তো সখা হো ধান ঘর দুসরা টাইম হেলা দুসরা এবে সমস্তঙ্কর এন্টারটেইনমেন্ট লাগি সম্বলপুরি বলুଥିଲେ যে সম্বলপুরি গামা जो